থইয়া দেখি খাইলাও। কলা আনিয়া দিলাম, আও খাইয়ার না, আমার খাসি, আমার গলা বন, সর্দি। এরু চটপটি খাইলে তো আর খাসি বাড়িতো নায়। মাই গো মাই, তুমরা সাতটা আঘাত। চটপটি। ওই তুমরার হাতন নিবে আমি। তুমরার বাটে তো বুঝা যার হাতন মারে উইলা মানষে থইয়া খাইন না। চটপটির লগে কুনু খাতির নাই। আমরা ই কয়দিন থাকি চটপটি খাওয়ার লাগি পাগল অই গেছি। সেই স্বাদ তো। ইয়া আল্লাহ, তে তো তুমরারে ফাল্লা আমার একবারে খুজলো গেল। তুমিও খাও। मादर, यू खाता हूँ, हम लोग देखता हूँ। এর বাদে ও কতখান গালিয়াই লিল, মা তো বুঝলাম না। ইতা আমি বুঝিলাই করিয়া, অখন তারা আমারে হিন্দি গালিয়াইন, ইংলিশ গালিয়াইন। এই, আমারে দে। আ করছি নাই গায়। বড় করি এক চামচ তা দে, অত কিপটামি করিস না, তোর পকেটর টেকায় আইছে না। তোর মুখ হুরুবে। বড় করি দে। টুনটুন কিতাবে। দুই আতো দুই কলা লইয়া ঘুরের, খান না। আপনারারে একটা ওন রিভিউ দেই, ওন মানে ওন। গত 2 মাস থাকি আমি টোটালি আমার ফেইসো কুনু জাত ক্রিম ইউজ কররাম না, কিন্তু তারপরেও আপনারা দেখতা পাররা আমার ফেইসে কতটুকু গ্লো করের। কারণ আমি বর্তমানে এত বিজি যে আমার গোসল করারও সময় নাই, আর ক্রিম মাখা তো বহুত দূরই, খাওয়ারও সময় নাই। আমার মনে হয় 8 কেজি ওজন কমি গেছে বর্তমানে, মানে এই 2 মাসে। এখন এতদিন পরেও যে আমার ফেইসে এতটুকু গ্লো করের, মানে রহস্য কিতা? আপনারা সবাই জানতা চাইন নি বা আপনারা কিতা আগ্রহী নি রহস্য জানতে? তোমার স্কিন সুন্দর করি। সত্যিকারর ফলোয়ার্স অইলে না কইতা, তাইন তাইন খালি তো উল্টা, উল্টা, উল্টা। এখন কথা অইলো, আমার এই সুন্দর গ্লোয়ি স্কিনর রহস্য অইলো গিয়া বসন্ত skin care Facebook page. কারণ বসন্ত skin care Facebook page থাকি আমি যতটা মানে skin care product আমি 2 মাস আগে মাখছি, কিন্তু এখনো এর কার্যকরী, মানে কার্যকর আছে এটা, মানে এখনো কাম করিয়া যার স্টিল। আর এটা আমি সম্পূর্ণ আমি ভাবতেও পারলাম না যে 2 মাস আমি কুনু ক্রিম ইউজ করছি না, তারপরেও আমার ফেসে গ্লো করের। এটা সম্পূর্ণ মানে চিন্তার বাইরে, একদম চিন্তার বাইরে। আপনারা সবাই যুদিন চাইন আপনারার ফেসেও কুনু ধরনর মানে ইয়ে ছাড়া, আপনার ফেসে কুনু পার্শ্ব প্রতিক্রিয়া ছাড়া আপনার ফেস বালা থাকতো, তাইলে আপনারা চউখ মুজিয়া বসন্ত স্কিন কেয়ার থাকিয়া skin care product আনউক্কা, retinol night cream মাখউক্কা, sunscreen মাখউক্কা, serum use করউক্কা, তাছাড়া আপনার স্কিন কেয়ার করউক্কা, আপনার স্কিনটা মাস্ট বালা রাখা লাগবো।